আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমরা সিলেটি ব্লগারর পক্ষ থেকে আপনাদের স্বাগত জানাইয়ার। আলহামদুলিল্লাহ, আজকে আপনারে ফ্যান্টাস্টিক একটা জিনিস দেখাইমু, যারে কয় শুটকির চাটনি। শুটকির চাটনি ইটা দেখতা পারবা কিলা করা অয়, একবারে সম্পূর্ণ এ টু জেড বানানি পর্যন্ত দেখাইমু। ইটা সম্পূর্ণ একটা ডিফারেন্ট শুটকির চাটনি অইবো। তা আপনারা যেলা নরমাল করিয়া খাইন, ইমন নায়। ইটারে দেখতা পাররা আপনারে সেঙ্গল হুটকিরে বাজা অইর। ইটারে বাইজিয়া পয়লা উরুরা করা অইবো, করিয়া বাদে ইটা ব্লাইন্ডার করিয়া ইটারে একবারে গুঁড়া করা অইবো। গুঁড়া করিয়া দেখতা পাররা ব্লাইন্ডার করা অইর। গুঁড়া করিয়া বাদে ইটার মাঝে আরবার ইছার হুটকি দেওয়া অইবো। ইছার হুটকিরে গুঁড়া করিয়া, ইছার হুটকিরেও ব্লাইন্ডার করিয়া দেওয়া অইবো। এরপরে ইটারে আরবার ফানো ফালাই একটা বাজা অইবো। মানে সম্পূর্ণ জিনিসটা দেখতে থাকউক্কা, খুব একটা ফ্যান্টাস্টিক জিনিস। খুব দেখতেও সুন্দর লাগে, খাইতে সিধা একবারে ইয়ামি ইয়ামি লাগে সিধা। এত টেস্টি উটকি চাটনি ইটা। তো দেখতা পাররা আপনারা উটকিরে ব্লাইন্ডার করা অইর। এই মুহূর্তে থুড়া ব্লাইন্ডও থুড়া লাড়া দিয়া দেওয়া অয় কত সময় বাদে বাদে, কারণ অইছে গিয়া ইটা যদি একটু লাড়া দিয়া না দেওয়া অয় তাহলে বালা টিকে গুঁড়া অইতো নায়, পাউডার অইতে অইবো গুঁড়া অইয়া একবারে, যেহেতু ইটা চাটনি অইবো, ভর্তা অইবো এর লাগি। তারপরে দেখতে থাকউক্কা কিতা কিতা লাগে, ইনশাল্লাহ বাদ বাকি পরে কথা অইবো। ইটার মাঝে পিয়াইজ দেওয়া অইছে একটা মনে অয়, কাঁচামরিচ দেওয়া অইছে, রসুন দেওয়া অইছে, আর দিয়া এখন কুটুকুটু অইবো একবার। চাটনি বানানো অইবো। ইটা সেঙ্গল উটকি কুটা। ইটা তো আগে সেঙ্গল উটকি বাজা অইছিল, সেঙ্গল উটকিতে আমরা কুটছিলাম, ওটার মাঝে কুটতে বানাতে অইছি। তো বাদে বিরান অইছে। বাদে বিরান করিয়া এগুলারে বাদে কিতা করবা? এগুলোর মাঝে কিতা হচ্ছে? ইছার উটকি। অইছে। আর ইটার মাঝে ইছার উটকি দেওয়া অইছে। ইছার উটকি দিয়া আর দেখছইন তো পিয়াইজ দিছি, রসুন দেওয়া অইছে, কাঁচামরিচ দেওয়া অইছে, এগুলা কুটিয়া এগুলারে একবারে মিক্স করা অইবো, মিক্স করিয়া ফানোর মাঝে বিরান করা অইবো। তো বাদে ফানোর মাঝে বিরান করলে দেখাইমু কিলা বিরান করলে কত টেস্টি যে অয়, ইটা কইয়া লাভ নাই, ইটা খুব মজার জিনিস। গুঁড়া না করলে। এগুলা খুব গেরান বার অইছে, ওরম মজার গেরান ইটা। একবারে বালা দিয়া গুঁড়া করা লাগবো, সকলটা গুঁড়া অইতো, এটা দেওয়া অইছে ভিতরে। একবারে কিতা অই দিত, ও বাদে বলে ওগুর ডালবা, তাই নি? ওগুর ডাইল্লা বাদে ফানোর মাঝে এটা বিরান করা অইবো। চাটনিটা আসলে খুব টেস্টি চাটনি অয়, খাইলে খালি খাইবা খাইবা। কুটা মোটামুটি অই গেছে, দেখতা পাররা একবারে পুরো অই গেছে কুটা। এখন ছাড়া অইবো, দেখা যাক কিতা করা অয়। কারণ ও যে আগে সেঙ্গর চাটনি বাইজিয়া যেটা বাদে করা অইছিল, ওটা বাদে ইছারে কিতা করিয়া, ব্লাইন্ডার করিয়া বাদে দেওয়া অইছে, সকলটা দিয়া। বিরান অইবো। এখন গিয়া বিরান অইবো ফানোর মাঝে ফালাইয়া। বাদে সিধা খালি খাইলা খাইলা, যে গেরান বার অইছে মনে করে এখনো খাইলিতাম। খাইবার টাইম নাই, এরপরেও লাগে খাইলিতাম, অত সুন্দর অইছে। গেরান অইছে, স্মেল অইছে বালা। এই কুটতাম চাটনি লাগে। ইটা কিতা ফানো ফালাইয়া কুটতায়? ফানো ফালাইয়া বিরান করতাম। আচ্ছা। রসুন চুলানি অইলো, রসুন কয়েকটা দিয়া কিন্তু কিতা করা অইবো? বিরান করা অইবো। বিরান করা অইবো। রসুন দিয়ে বালা দিকে ফলো অইলো, পিয়াইজও ফলো অইলো, রসুন ফলা দিয়া তো থুড়া কিতা লাগান দেওয়া অইবো। বিরান অইবো। বিরান করিয়া। ফানো থুড়া তেল দিয়া বিরান করা অইবো। যে তেল দেওয়া অইছে, তেলর মাঝে এখন রসুন, পিয়াজ আর থুড়া কাঁচামরিচ দেওয়া অইছে। এখন এগুলারে একটু ফ্রাই করা অইবো। আর লবণ দেওয়া, লবণ তো উটকি মাঝে দেওয়া আছে, এরপরে থুড়া একটু অইল দেওয়া। শুটকি দেখতে খুব সুন্দর লাগে, কাইলা কাইলা লাগে সেটা। বাগারও খুব গেরান বার অইছে, নাইস স্মেল বার অইছে। থুড়া মরিচ দেওয়া অইলো এখানে মাঝে। একটু জাল অইতো, উটকি চাটনি একটু জাল না অইলে কিন্তু মজা লাগে না। উটকি চাটনি একটু জাল অইতো অবশ্য। আজকে এটা আলাদা একটা স্পেশাল উটকি চাটনি করা অইলো। এটারে বিরান করিয়া, ভালা করিয়া ব্লাইন্ডার করিয়া। কেউ যারা দেখরা এরা লাইক কমেন্ট করবা, শেয়ার করবা। আর আমরা নতুন করলাম এটারে, চেষ্টা করবা একটু শেয়ার করিয়া সকলরে জানাইবার, আর কমেন্ট করিয়া জানাইবা যে কিলা অইরো না অইরো। আরও সুন্দর করতে চাইলে জানাইবা কিলা সুন্দর করা যায়, কিলা ভালা করা যায়। চেষ্টা করবো ইনশাল্লাহ আমরা আস্তে আস্তে। এই মুহূর্তে বিরান ওগুলার মাঝে পিয়াজ যত লাল করা অইছে, এগুলার মাঝে আপনার শুটকি ছাড়া অইছে। চেঙ্গর উটকি আর ইছার উটকিরে দেখছেন আপনারা, আগে ব্লাইন্ডার করছি, ব্লাইন্ডার করিয়া ওগুলা দেওয়া অইলো। ওহ, পুরো গেরান বার অইছে, তুকার উঠছে বেশি। এখন এগুলা বিরান অইতো, কত সময় জাল দেওয়া অইবো? 10 মিনিট। 10 মিনিট জাল দেওয়া অইবো। তো এগুলা বিরান অইয়া যে সময় একবারে কবাবর লাখান অইযিবো, তখন গিয়া আস্তে আস্তে নামাইবো, বাদে খানি অইবো। খুব টেস্টি খানি, খাইতে সময় খাইয়া থুড়া দেখাইমু আপনারারে কিলা অইছে। দেখতেও লাগে খুব মজার চাটনি অইবো। এখন থুড়া জাল উঠোক, কত সময় রাখা অইবো। শুটকির মাঝে ধইন্যা পাতা দেওয়া অইছে। ধইন্যা একটু কাইট্টা দিলে গেরান অয় খুব বেশি। আর কালকে যে ধইন্যা আনছি, এগুলা একজনর গার্ডেনর ধইন্যা, খুব গেরান বারইছে ধইন্যার, ওভার অইযিবো গেরান মশলার। গার্ডেনর ধইন্যা তো কমাইয়া দিও একটু। খুব গেরান বারইছে ধইন্যার, দেখতে খুব সুন্দর লাগে। ওলা এগু আস্তে আস্তে আরো টানবো, টানা বাদে কি আমরা নেক্সট দেখাইমু ইনশাল্লাহ কিতা অইবো। তো এগু দেখতা পাররা আপনার উটকি চাটনিটা মোটামুটি অই গেছে আমরার, কত সুন্দর কালার বারইছে, ড্রাই অইয়া আইছে। এখন আমরা নামাইয়া তো রাখমু, আর বাদে ঠান্ডা অইলে খানি আরম্ভ অইবো, খুব মজার। শেষ উটকি চাটনি আবার। ইনশাল্লাহ নেক্সট ভিডিও দেখা অইবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। লাইক কমেন্ট দিবা, শেয়ার করবা, আর কিলা উটকি চাটনি খাইতা চাইন জানাইবা। আর এত মজার উটকি চাটনি অইছে, ইতা কইয়া লাভ নাই। দেখিয়া কে কে খাইতা চাও কমেন্ট করি জানাইবা। বিদায় নিলাম, আসসালামু আলাইকুম।